สวัสดีจ้า มื้อนี้มาชวนเพื่อนๆ กินตำขนมจีนแซลมอนกุ้งสดจ้ะ รสเด็ดเผ็ดจัดจ้าน เครื่องแน่นจัดเต็มคือเก่าจ้ะ ผักกับเฮามื้อนี้มีมะระขี้นก ยอดมะระขี้นกจ้ะ สายบัวผักบุ้งนา ชะอม พริกหวาน มะระขี้นก มะเขือ นี่แหละจ้ะ ผักกับเฮามื้อนี้ หลายอย่างอยู่เนาะจ้ะ ใส่เส้นขนมจีนอย่างหลายเลยจ้ะ เหนียวนุ่มจัดเต็มคือเก่า มาลงมือกินกันเลยจ้ะเพื่อนๆ เน้นแซลมอนกันเลยจ้ะ แซลมอนฉ่ำๆ จุ่มน้ำปลาร้านัวๆ แซลมอนหวานมันขนาดจ้ะ สั่งซื้อมาจากร้านซูชิโดยตรงจ้ะ กินดิบได้ปลอดภัย สายบัวมากินแทนก้านทูน กุ้งสดกับไซส์จัมโบ้ด้วยจ้ะเพื่อนๆ ใส่ๆ เด้งๆ ชะอม ยอดใหญ่ๆ อวบๆ กันเลย มะระขี้นกขม แต่เวลากินกับพวกเมนูส้มตำอาหารทะเลนะจ๊ะ แซ่บเข้ากัน ยอดมันก็ขมพอๆ กัน แซลมอนฉ่ำดีขนาดจ้ะ เพื่อนๆ กินข้าวกินน้ำกันยังเนาะจ้ะ มาเด้อจ้ะ มายุ่มนำกันหลายๆ คนแซ่บ เทิงเผ็ดเทิงแซ่บเทิงนัวครบรสจ้ะ กุ้งกับปลาเบิดแล้วจ้ะ กินเร็วคัก สายแซ่บสายนัวต้องจัดจ้ะเพื่อนๆ แซ่บ อิ่มแล้วจ้ะเพื่อนๆ ที่เข้ามาเบิ่งคลิปสาวเลย ถ้ามักถ้าชอบก็อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจให้กันเด้อจ้ะ อย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อจ้ะ จะบ่พลาดคลิปใหม่ๆ แซ่บๆ แต่ละมื้อจ้า คลิปนี้สาวเลยก็ขอบคุณทุกคนที่เข้ามารับชมและติดตามเป็นกำลังใจให้กันนะจ้ะ ไว้พ้อกันใหม่คลิปหน้าจ้า สวัสดีจ้า